ކައުންސިލްތަކަށް މި ބަލާލާއިރު، ކައުންސިލްތަކަށް މާލީ ތަނަވަސްކަން ހޯދުމުގެ ވަސީލަތެއްގެ ގޮތުގަ ފަޅުރަށް މި ހޯދުމަށް ހުޅުވާލާފަ މި ވަނީ. ދެން އެކަމަށްޓަކާ 27 ފަޅުރަށެއް ޚާއްޞަ ކުރެވިފަވާއިރު، އޭގެ ތެރެއިން ބައެއް ރަށްތައް ހޯދުމަށް 12 ކައުންސިލަކުން 15 ޕްރޮޕޯސަލެއް މި ހުށައަޅާފަ މި ވަނީ. ދެން މިހާތަނަށް ހަ ކައުންސިލަކަށް ހަތް ރަށް ދޫކުރެވިފަވާކަމަށް މި ރައީސްގެ ރިޔާސީ ބަޔާނުން އަޅުމެންނަށް މި ފާހަގަވެގެން މިދިޔައީ. ދެން މީގެ އިތުރުން ވެސް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުމެން ދައްކާލާއިރުގަ ދެން މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް އަޅުމެން ދެން ތިބޭފުޅުންނާ ހަމަޔަށް ދޭނެ. ހަމަ މިކަމާ ގުޅޭ ގޮތުން އިތުރު ތަފްސީލް ދެއްވުމަށް އަޅުމެންނާ އެކީގަ މި ބައިވެރިވަޑައިގަންނަވަނީ ލާމަރުކަޒީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަލްއުސްތާޛް މޫސާ ފަތުޙީ އާދަމް، ދެން ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު ރަފީޤް ޙަސަން. ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާ އިނގޭތޯ. ދެން އަޅުމެން ހަމަ މި އިންޓަވިއުއަށް ދިއުމުގެ ކުރިން ހަމަ ރިޔާސީ ބަޔާންގެ ވާހަކަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފިން. ދެން އެކަމާ ގުޅިގެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްކެވި ވާހަކަފުޅު ހަމަ ކުޑަކުޑަ ކްލިޕެއް އަޅުމެންގެ ބެލުންތެރިންނަށް ދައްކާލަން. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޤާއިމްކުރެވޭ މިފަދަ އުމްރާނީ ވަސީލަތްތައް ރަނގަޅު ގޮތުގަ ބެލެހެއްޓުމަކީ، ނުވަތަ ރަނގަޅު މެއިންޓެނަންސް ޝެޑިއުލެއްގެ ދަށުން މެއިންޓެއިން ކުރުމަކީ، ދެމެހެއްޓެނިވި ގޮތެއްގަ އަދި ދެކޮޅުޖެހޭ ޚަރަދު ގޮތުން ވިސްނާއިރުގަ ކޮންމެހެން ކުރަންޖެހޭ މަސައްކަތެއް. އެގޮތުން އަތޮޅުތަކަށް ޕަބްލިކް ވޯކްސް ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މިހާރު އެ ޚިދުމަތް ޤާއިމް ކުރެވިފާ ނުވާ 15 އަތޮޅުގެ 19 ރަށުގަ ޕަބްލިކް ވޯކްސް ޔުނިޓްތައް އެންމެ ޒަމާނީ ވަސީލަތްތަކާއެކު މިއަހަރު މެދުތެރޭގަ ޤާއިމްކޮށް ނިމޭނެ. މި އިންތިޒާމް ހަމަޖެހުމުން ރަށްރަށުގަ ޤާއިމްކުރާ އުމްރާނީ ވަސީލަތްތަކުގެ މެއިންޓެނަންސް ކަންކަން ބެލެހެއްޓުމުގެ ތެރެއިން ބަނދަރު ތެރެ ތިލަވުމުން ފުންކުރުމަށް، ނެރުމަތި ތިލަވުމުން ނެރު ފުންކުރުމަށް، ބަނދަރުގެ އެކިކަހަލަ މަރާމާތްތައް ކުރުމަށް، މަގުތައް މަރާމާތް ކުރުމަށް، އިމާރާތްތަކާ އެކިކަހަލަ އުމްރާނީ ވަސީލަތްތަކުގެ މެއިންޓެނަންސާ މަރާމާތުގެ މަސައްކަތް މިހާރަށްވުރެ ހަލުވި ކުރެވި، ވަރަށް ކުޑަ ޚަރަދެއްގަ އަދި ވަރަށް ރިލަޔަބަލްކޮށް އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދެވޭނެ. އާދެ، އަޅުމެންނަށް ހަމަ މި ރިޔާސީ ބަޔާންގަ ހަމަ ދެއްކި ބައެއް ވާހަކަތައް ދެންމެސް އަޅުމެން މި ހިއްސާކޮށްލީ. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ފާހަގަކުރެއްވި ގޮތަށް މި 1447 ވަނަ އަހަރުގެ ރަމްޟާން މަހަށް ހާއްސަކޮށްގެން ހަމަ މި މަސްދަޅު ކޭސް ބެހުމުގެ މަސައްކަތްތައް ރޭގަ މިވަނީ ވަރަށް ކާމިޔާބުކަމާއެކު ނިންމަވާފަ. ދެން މިކަމާ ގުޅިގެން މި މަސައްކަތް ދިޔަ ގޮތާ ބެހޭ ގޮތުން ކީކޭތޯ ދަންނަވާނީ؟ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރަތަމަ ދެން ތި ފާހަގަކުރެއްވި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގެ ކޮންމެ އަހަރަކުވެސް ސަރުކާރުގެ ފަރާތުން ރަމްޟާން މަހާ ގުޅިގެން ރައްޔިތުންނަށް ހަދިޔާ ގޮތުގަ މި ރޯދަ ހަދިޔާ ދެއްވަމުން މިދަނީ. ފުރަތަމަ އަހަރު މި 1445 ވަނަ އަހަރު ވެސް ގެންދިޔަ. އަދި މިދިޔަ އަހަރު 1446 ވަނަ އަހަރުން ފެށިގެން މި ގެންދަވާ ގޮތަށް، ހަދިޔާ ގޮތުގަ ދެއްވާ ގޮތަށް ހަމަޖައްސާފަ ވަނީ މި ރާއްޖޭގެ ކޮންމެ ގޭބިސީއަކަށް މި 40 އަށްދަޅުގެ މަސް ކޭހެއް ދެއްތޯ. އެގޮތުން މި އަހަރު 1447 ވަނަ އަހަރަށް މިދިޔަ އަހަރު އަޅުގަނޑުމެން ކުރެވުނު ތަޖުރިބާތަކުގެ އަލީގަ ވީހާވެސް ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތަށް ފަސޭހަ ގޮތަކަށް ދުރާލާ ރަމްޟާން މަސް އައުމުގެ ކުރިން މި ހަދިޔާ ފޯރުކޮށްދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ. ދެން މި އިންތިޒާމް ވަރަށް ދުރާލާ ރޭވިގެން ރާއްޖޭގެ ސަރަހައްދުތަކުގަ މި މަރުކަޒީ ކުރެވިގެން ސްޓޮކް ގާއިމްކޮށް، އެހެންމަ ރައްޔިތުންނަށް ކަންބޮޑުވުމެއް ނެތި ތަކްލީފެއް ނެތި މި އެހީ ނުވަތަ މި ހަދިޔާ ފޯރުކޮށްދިނުމުގެ އިންތިޒާމު ހަމަޖައްސާ އެކަން ކުރިއަށް ގެންދެވުން. މިކަން ކުރުމުގަ އަޅުގަނޑު ވުޒާރާގެ އިތުރުން ދައުލަތުގެ މުއައްސަސާތަކާ މި ފަރާތްތަކުގެ އެހީތެރިކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ދެން މި މިއަދާ ހަމަޔަށް ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ހުރިހާ ރަށަކަށް މި ހަދިޔާ ފޯރުކޮށްދެވިއްޖެ. އަދި ބައެއް މަދު ރަށެއްގެ ފިޔަވާ ހުރިހާ ރަށެއްގެ ގޭބިސީތަކަށް ރައްދު ކުރުމުގެ އެއީ 57,000 ގޭބިސީ މާލެ ފިޔަވާ. މި ދެން މާލެ ސަރަހައްދުގަ ހިމެނޭ 53,000 ގޭބިސީއަށް ރޭގެ ނިޔަލަށް މިވަނީ ރޯދަ ހަދިޔާ ފޯރުކޮށްދީފަ. ރަފީޤް، އިތުރަށް އާދެ، މި އެ ވިދާޅުވި މި މާލެ ސަރަހައްދުގަ އެ މަރުކަޒުގަ އަޅުގަނޑުވެސް ހަމަ ކޮންމެ ރެއަކު މަސައްކަތް ކުރަމުން ދިޔައިން. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، އެ ވިދާޅުވިހެން ކުރިއަށްވުރެ ބޮޑަށް މިފަހަރު ޕޯޓަލް ވެސް ކުރިއާލާ ތައްޔާރު ކުރެވި، މި ގަޑިވެސް ދެވި، މި ހަމަ ވަޑައިގެންނެވި ބޭފުޅުންނަށް މި ހަމަ ކޮންމެ ރެއަކު 8 ގަޑި ބައިން ފެށިގެން 11 ގަޑި، 11 ސުންމިނިޓާ ހަމަޔަށް ދެއްތޯ މި ދޫކުރަމުން ދިޔަ. ދިޔައިރުގަ ހަމަ ފެށޭ ގަޑީގަވެސް މާބޮޑު ކިއުއެއް ނޯވޭ. އިނގޭތޯ ހަމަ ވަރަށް ގާތްގަނޑަކަށް 10 ވަރަކަށް ނޫނީ 15 ވަރަކަށް ބޭފުޅުން ތިއްބަވާނެ. އެހެން ހަމަ 15 ވަރަކަށް މިނެޓް ތެރޭގަ އެއްކަލަ ކިއު ހަމަ އެއްކޮށް މިދެންނެވި އޮންނަ ކުޑަ ކިއުވެސް ހަމަ ސާފުވެގެންދޭ. ދެން އެއަށްފަހުގަ ހަމަ ވަރަށް ފަސޭހަކޮށް ހަމަ ވަޑައިގަންނަވާ ތަރުތީބުން ހަމަ ގޮސް ނިންމާލެވޭ. އެގޮތުން އަޅުމެން މަރުކަޒުން އެކަނިވެސް ގާތްގަނޑަކަށް 4000 ކައިރިކޮށް މިހާތަނަށް ރޭގެ ނިޔަލަށް ދޫކުރެވިފަ ހުރީ. ދެން އަތޮޅުތަކުގަ އެ ވިދާޅުވިހެން ގިނަ ރަށްތަކުގަ މިހާރު ދޫކޮށް ނިމިއްޖެ. އަދި ބޮޑެތި ރަށްތައް މި ސިޓީތައް މާލެ ފިޔަވާ އަނެއް ހަތަރު ސިޓީގަ ވެސް ހަމަ މި ބައެއް ރަށްރަށުގަ އިނގޭތޯ ބައެއް ސިޓީތަކުގަ އެ ދެއްވަނީ އަނެއް ހަމަ ގޭ ގެޔަށް ހަވާލުކުރައްވަމުން ގެންދަވަނީ. އެހެން ވީމަ އަދި ދެން މޫސުން ވެސް މި ފަހަރު މި ހާއްސަކޮށް ދެކުނުގެ އަތޮޅުތަކަށް ތަން ނުދޭތީއާ އެއްކޮށް، މުޅިން އަދި މި ސިޓީތަކުގަ މިދެންނެވި މާލެ ފިޔަވާ އެހެން ސިޓީތަކުގަ ނިންމައެއް ނުލެވޭ. އެހެން ނަމަވެސް މި ހަމަ ކައިރި މުސްތަގްބަލެއްގެ ބޭފުޅުން ނިންމަވާނެ. އެހެން ވަރަށް ފަސޭހަކޮށް މިފަހަރު ހަމަ ވަރަށް މި އެ ވަޑައިގެންނެވި ބޭފުޅުން ހިތްހަމަޖެހުމާ އެއްކޮށް މި މަސައްކަތް މި ނިމިގެން ދިޔަކަން އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކުރަނީ. ދެން މި އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ހުދާ މި މަސްދަޅު ކޭސް ބެހުމަށްޓަކާ ހަމަ މި އަޅުމެން މި ކުރިއަށް ގެންދިޔަ މި ހަރަކާތުގެ ތެރެއިން މިދިޔަ އަހަރަށްވުރެ މި އަހަރު ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ފަސޭހަތަކާ އެކީގަ ކުރިއަށް މިދިޔަ. ދެން ހަމަ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުން ވެފަ ހުރި ކަމެއް މި ކަމަކީ. މި ރައްޔިތުން މިކަމަށް ދޭ އެއްބާރުލުމާ ތަރުހީބުން ވެސް އެކަން އެނގިގެން ގޮއްސަ މިވަނީ. ދެން ހަމަ މި ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު އެއްކަމެއް މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރެއްވުމަކީ ދެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހަމަ މި ސިޔާސަތުގަ ނޫނަމަ ވަރަށް ބޮޑަށް އިސްކަމެއް ދޭ ކަމެއްގެ ގޮތުގަ، އަހައްމިޔަތުކަމެއް ދޭ ކަމެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. ދެން މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ކައުންސިލް އެންޑް ޕަބްލިކް ވޯކްސުން މި ކުރިއަށް ގެންދާ 55 ކައުންސިލް އިމާރާތުގެ މަސައްކަތް ވެސް އެބަ ކުރިއަށް ދޭތާ ދެއްތޯ؟ ދެން ކޮބާތޯ މިހާރު މި ކައުންސިލްތައް ކުރިގެން މިހާރު ކުރިއަށްދާ މަސައްކަތްތަކާ ދެން މިއާ އެކީގަ މީގެ ސަބަބުން ހަމަ މި ރައްޔިތުންނަށް ލިބިގެންދާނެ ލުއިފަސޭހަތަކާ މި މަސައްކަތުގެ ތަފްސީލް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ވިދާޅުވެ ދެވިދާނެތޯ؟ ކޮބާތޯ މިކަންކަމުން ރައްޔިތުންނަށް، އާއްމު ރައްޔިތުންނަށް ލިބިގެންދާނެ ލުއިފަސޭހަތަކަކީ؟ އަދި ތި ވިދާޅުވި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް އެމްބިޝަސް މަޝްރޫއެއް ކައުންސިލްތަކުގެ މާލީ ވަސީލަތްތަކުގެ އިތުރުން އުމްރާނީ ވަސީލަތްތައް ތަރައްގީ ކޮށްދިނުން. އޭގެ މާނައަކީ ކައުންސިލް އިދާރާތަކުގެ ހާލަތު ރަނގަޅު ކޮށްދިނުން. މި 55 ކައުންސިލް އިދާރާގެ ޕްރޮޖެކްޓެއް ނޫން އެމަނިކުފާނު ފެއްޓެވީކީ. 105 ކައުންސިލް އިދާރާ އިމާރާތް ބިނާކުރުން މުޅިން އަލަށް. އެއާއެކީ މިހާރު އެމަނިކުފާނު ޒައާމަތާ ހަވާލުވެވަޑައިގަންނަވާއިރު ފެށި ހުއްޓިފަ ހުރި 19 މަޝްރޫއެއް ވެސް އެބައި. އޭގެ ތެރެއިން ކޮންޓްރެކްޓަރ ފައިނޭންސްގެ އުސޫލުން މި ހިންގޭ މަޝްރޫއުގަ މި ހިމެނެނީ 55 ކައުންސިލް އިދާރާ އިމާރާތް ކުރުމަށް. ބައެއް އިމާރާތްތަކުގެ 80 ޕަސެންޓު ނިމިފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި އަހަރުގެ ޖުލައި 26އާ ހަމަޔަށް 55 ކައުންސިލް އިދާރާގެ އިމާރާތް ފުރިހަމަވެ، ހަމައެކަނި އިމާރާތެއް ނޫން އިނގޭތޯ، ފަރުނީޗަރާ ބޭނުންވާނެ އިތުރު ވަސީލަތްތަކާ މި ގެނެވިފައި ބަދަލަކީ ކައުންސިލްގެ އިދާރީ މަސައްކަތަކާ ކައުންސިލަރުންގެ މަސައްކަތްޕުޅާ އަންހެނުންގެ ތަރައްގީ މަސައްކަތްކުރާ ކޮމިޓީގެ މަސައްކަތް ކުރެވޭނެ ގޮތާ، ރައްޔިތުންނާ އެކީގަ ބާއްވާ ޓައުން ހޯލް މީޓިން ފަދަ މީޓިންތައް ބޭއްވޭނެ ގޮތާ، އަދި އާއްމުކޮށް ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ވަރަށް އަސާސީ ޚިދުމަތް، އައިޑީ ކާޑް، ޕާސްޕޯޓް މިފަދަ ޒަރޫރަތްތެރި ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ފަސޭހަ މާހައުލެއް ބިނާކުރުން މީ އަޅުގަނޑުމެން ދިރާސާ ކުރެވިގެން، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޒައާމަތަކީ ވަރަށް ބޮޑަށް ރައްޔިތުން އެދޭ ގޮތަށް ތަރައްގީގެ އެހެން ހަރުފަތަކަށް ދިޔުމަށް މަސައްކަތްކުރާ ޒައާމަތެއް ކަމަށް ވީމަ، ކައުންސިލް އިދާރާތަކު އުމްރާނީ ވަސީލަތް ބިނާކުރުމުގެސް މި އަސާސްތަކުން މައްޗަށް ބެއްލެވިގެން ވަރަށް އެމްބިޝަސް މަޝްރޫއެއް މި ދެންނެވީ. ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ 105 އިމާރާތް މިފަދަ އިމާރާތް ބިނާ ކުރުމަކީ ކުޑަކަމެއް ނޫން. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިކަން ފުރިހަމަ ކުރޭނެ. 55 އިމާރާތް ރާއްޖޭގެ މި އެކި އަތޮޅުތަކުގަ 80 ޕަސެންޓު ނިމި، އަދި ގިނަ މި ތަންތަން އެހެރީ 30 ޕަސެންޓަށް ވުރެ ބޮޑުބައި ނިމިފަ. އަޅުގަނޑުމެންގެ މަސައްކަތް ތާވަލާ އެއްގޮތަށް ހަމަ ބަރާބަރަށް ބެލިގެން، ރަށްރަށުގެ ކައުންސިލްތަކުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުން އެދޭ ގޮތަށް، އެ ބާރު ދުވެލީގަ ހަމަ ވަރަށް ރަނގަޅަށް އެބަ ކުރިއަށްދޭ އިނގޭތޯ. ހަމަ ގައިމުވެސް މި ކޮންމެ މި ސިޔާސަތެއް ވެސް ކޮންމެ މި ހިދުމަތެއް ވެސް އެ ރައްޔިތުންނަށް ލުއި ފަސޭހަތަކެއް މި އިތުރުކޮށްދިނުމަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ހަމަ ގައިމުވެސް މި ރައްޔިތުންނާ ގާތުން މި ރާއްޖޭގެ ހަމަ ހުރިހާ އަތޮޅެއްގަ އާއްމު ހިދުމަތްތައް ރައްޔިތުންނަށް ފަސޭހައިން ފޯރުކޮށްދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ޕަބްލިކް ވަރކްސް ޔުނިޓްތަކެއް ހަމަ ގާއިމް ކުރައްވާނެ ކަމަށް ވެސް ރިޔާސީ ބަޔާންގަ ވާހަކަ ދައްކަވަމުން ފާހަގަކުރައްވާފަ. ދެން މި ޕަބްލިކް ވަރކްސް ޔުނިޓްތަކާ އެންމެ ފަހުގެ އަޕްޑޭޓްތަކާ މިހާރު ކުރިއަށްދާ މަސައްކަތްތަކަކީ ކޮބައިތޯ ރަފީޤް؟ އާދެ، މިހާރު މި އިނގިވަޑައިގަންނަވާނެ އަނެއް ކުރީއްސުރެ ހުރި ޕަބްލިކް ވަރކްސް ޔުނިޓްތަކުގެ އިތުރުން މި އަލަށް މި ގާއިމް ކުރެވޭ 15 އަތޮޅެއްގެ 19 ޕަބްލިކް ވަރކްސް ޔުނިޓް. މިއިން ކޮންމެ ޔުނިޓަކީ ވަރަށް ޒަމާނީ ވަސީލަތްތަކާ އެއްކޮށް ތަރައްގީ ކުރެވިގެން ދާނެ މި ޔުނިޓްތަކެއް. އެގޮތުން މިހާރު އެވަނީ އެތަންތަނަށް ބޭނުންވާ ހެވީ މެޝިނަރީޒްއާ އިކުއިޕްމަންޓްސް އޯޑަރ ކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރެވޭ ގޮތުގަ މިއަހަރު ނިމުމުގެ ކުރިން މިދެންނެވި 19 ޔުނިޓުގެ މަސައްކަތް އިތުރަށް ފެށިގެން ދާނެ. ފެށިގެން ދިޔައިމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާންގަވެސް އަލިއަޅުވާލެއްވި ފަދައިން އެ ރަށްތަކުގަ މި އެ ރަށްތައް އެކަންޏެއް ނޫން އިނގޭތޯ މި މުޅި އަތޮޅުގެ މި ހުންނަ ބޮޑެތި އުމްރާނީ ތަރައްގީއާ ގުޅޭ މަސައްކަތްތަކުގަ ވަރަށް ބޮޑުތަން ހަލުއިވެ، އަވަސްވެގެން ދާނެ. އެނގިވަޑައިގަންނަވާނެ ބައެއް ރަށްތަކުގަ މިހާރުވެސް ދިމާވާ މައްސަލަތަކެއް މިސާލަކަށް ނެރުމަށް ތިލަވެގެން ދިއުން ކަހަލަ، ފަޅު ތިލަވުން ކަހަލަ މައްސަލަތައް. އެކަހަލަ ކަންތައްތައް ކުރިމަތިވެ މިހާރު މި އޮންނަ ގޮތުން ވަރަށް ވަގުތު ނަގާ އަޅުމެންނަށް އެ ކޮންމެ މަޝްރޫއެއް އަލުން ފައްޓަވަން އެ ބިޑިން ޕްރޮސެސް އަނެއްކާ ބަޖެޓް ހަމަޖެހިގެން ދެއްތޯ އެކަންތައް ކުރިއަށް ދާނެ. އެއާ ޚިލާފަށް މިހާރު ކޮންމެ އަތޮޅެއްގަ މި ޔުނިޓެއް އޮތީމަ އެ ޔުނިޓުން އާންމުގޮތެއްގަ މަސައްކަތް ކުރަން ތިއްބަވާނީ ހަމަ މުވައްޒަފުން ދެއްތޯ. އެހެންވީމަ ވަރަށް އެއްކަލަ އެ ބޭނުންވާ ވަގުތަކާ އަވަހަށް އެ މަސައްކަތް ފަށާ ގަނެވޭނެ. އަނެއްކާ ކަމަށް ބޭނުންވާ އެންމެ ޒަމާނީ ޓެކްނޮލޮޖީއާ އެއްކޮށް މި އަންނަނީ ދެއްތޯ. އެހެންވީމަ އެ ފަސޭހަތައް ވަރަށް ބޮޑަށް ލިބިގެންދާނެ. ދެން އެގޮތުން 15 އަތޮޅުގަ 19 ޔުނިޓް އަނެއް ގާއިމް ކުރެވޭއިރު ބައެއް އަތޮޅުތައް އެބަހުރި ދެ ޔުނިޓްތައް ވެސް އިނގޭތޯ. އެއީ ބޮޑެތި ރަށްތައް ހުރި ތަންތަނަށް ޚާއްޞަކޮށް އިސްކަން ދެއްވައިގެން ދެ ޔުނިޓް ހުންނަ ތަންތަނުން އެ ބޮޑެތި އަތޮޅުތަކުގަ އަދި ބޮޑަށް މި ދެންނެވިހެން މަސައްކަތް ކުރުމުގަ ވަރަށް ބޮޑަށް ހަލުވިވެގެން ދިއުމާ އަނެއްކާ އެ ބޮޑަށް އެފިޝެންޓްކޮށް އަވަހަށް ނިންމާލެވޭނެ. ދެއްތޯ. އެހެންވީމަ ރައްޔިތުންނަށް ހަގީގަތުގަ ކުރިން ދިމާވަމުން މި ދެންނެވި ކަހަލަ ދަތިތަކަށް ވަރަށް ބޮޑަށް ލުޔެއް ލިބިގެންދާނެ. ދެން އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ދެންމެ އުސްތާޒް ފަތުހީ ފާހަގަކުރެއްވިހެން މި ރައްޔިތުންނާ ގާތުން ޚިދްމަތް ދެއްވުމުގަ އެނގިވަޑައިގަންނަވާނެ ކުރިން މައިގަނޑު ގޮތެއްގަ އިދާރީ މަސައްކަތްތައް މި އަނެއް ކައުންސިލްތަކުން ބޮޑަށް ހިންގަވާފަ އޮންނާނީ. ދެން އެއާ ގުޅޭ އެހެނިހެން ބައެއް ކަހަލަ މަސައްކަތްތައް ހުންނާނެ. މިހާރު މިސާލަކަށް އައިޑީ ކާޑު އެ ރަށަށް މި އަތޮޅަކުން ޕްރިންޓް ކުރުމާ، ހަވާލު ކުރުމާ ދެއްތޯ. އަނެއްކާ ޕާސްޕޯޓު ޚިދްމަތް ހަމަ މިހާރު މި އަތޮޅުތަކުން ދެވޭ ގޮތަށް ދެއްތޯ އެ ދަނީ ފުޅާވެގެން ދިޔާމަ އެއީ ޒަމާނީ ޓެކްނޮލޮޖީއަށް އަންނާނެ، އިތުރު މުވައްޒަފުން އަންނާނެ، އިތުރު މި ސްޕޭސް ބޭނުންވާނެ. އެހެންވީމަ ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް ހަމަ މި ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެން ދަނީ ގާތުން އެ ޚިދްމަތްތައް ލިބިގެން ދިޔާމަ ދެއްތޯ. ދެން ފަޅުރަށްތައް ދޫކުރުމާ، ދެން މީގެ އިތުރަށް ވެސް މިނިސްޓްރީން މި އަހަރަށް ރާވާފަ ހުރި ކަންތައްތަކަކީ ކޮބާތޯ ފަތުހީ؟ އާދެ، މި އަޅުގަނޑު ހަމަ ދަންނަވާ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޒައާމަތަކީ މި ލާމަރުކަޒީ ނިޒާމު ފުރިހަމަކޮށް ގެނައުމުގެ ޒައާމަތެއް. ހަމައެކަނި މި ނިޒާމުގެ ތެރޭގަ އެބަހުރި އިންތިޒާމީ ކަންތައްތައް. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ކައުންސިލްތަކަށް ބޭނުންވާ އުމްރާނީ ވަސީލަތް، ކައުންސިލްތަކަށް ބޭނުންވާ މާލީ ވަސީލަތް، ކައުންސިލްތަކަށް ބޭނުންވާ ދައުލަތުގެ ފަރާތުން ބޭނުންވާ އެހީތެރިކަމުގެ ނިޒާމް. އެގޮތުން ބަލާއިރުގަ މި ރަށްރަށުގެ ދެންމެ ތި ފާހަގަކުރެއްވިހެން މި ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުވޭނެ ބޭނުންވާ ކަންކަން އެބަހުރި ބޭނުންވެފަ. އެއީ މިކަންކަން ދެނެގަނެވުނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކާ ތަކުރާރުކޮށް ބައްދަލު ކުރައްވާފަ. އަދި އަޅުގަނޑުމެންގެ މި ޒައާމަތުގެ ތިން މަހާސިންތާ ރާއްޖޭ ތިން ސަރަހައްދެއް ބޭއްވިއްޖެ. ކައުންސިލްތަކަށް ހުށަހެޅުންތައް ވަރަށް ސާފު އަޅުގަނޑުމެންގެ މި ޒައާމަތަށް. އިނގޭތޯ؟ އެގޮތުން އެއް ހުށަހެޅުމަކީ މާލީ ގާބިލްކަން އަމިއްލައަށް އުފެއްދޭ ފަދަ އެހީތެރިކަމެއް ދައުލަތުގެ ފަރާތުން އައުން. އޭގެ ތެރޭގަ މާލީ ނިޒާމުގެ ތެރެއިން އެހީތެރިކަން އައުމާ، ކޮންމެސް ކަހަލަ ހަރު މުދަލެއް ލިބިގެން ދިޔުމާ، އަދި އެނޫންވެސް ބިމާ މިނޫންވެސް މިފަދަ ވަސީލަތަކުން މާލީ ގާބިލްކަން އިތުރުކުރާނެ ގޮތެއް ހަދާ. އޭގެ ތެރޭ އެއްކަމަކީ ކައުންސިލަކަށް އާމްދަނީ ލިބޭ ވަސީލަތެއް ގޮތުން، ރަށްވެހި ޚިދުމަތަށް ވަސީލަތެއް ގޮތުން، ރައްޔިތުންގެ މުނިފޫހިފިލުމާ ހިތްހަމަޖެހުމަށް ވަސީލަތެއް ގޮތުން، ފަޅުރަށެއް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަން. ލާމަރުކަޒީ ނިޒާމުގެ 15 އަހަރުގެ ދިގު ތާރީޚުގަ މިކަން ކުރެވިފައެއް ނެތް. އެހެނަސް މި ޒައާމަތުގަ ޤާނޫނީ ނިޒާމުގެ ތެރޭ މިކަން މި މަގެއް ހޯއްދަވައިގެން 27 ރަށެއް މިވަގުތަށް އެއޮތީ ގުޅުވާ ލައްވާފަ. އޭގެ ތެރެއިން ތި މި ދެންމެ ފައްޓަވަން ފާހަގަކުރެއްވި އަދަދުތަކަށް މި ރަށްތައް އެވަނީ ހަވާލުކުރެވި. އޭގެ އިތުރުން ވެސް ނިޒާމީ ގޮތެއްގަ ފަޅުރަށް ހަވާލުކުރުމުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ފަޅުރަށެއް ކައުންސިލްތަކާ މި ހަވާލުކުރަނީ ދައުލަތުގެ ފަރާތުން އެއްބަސްވުންތަކެއް ހެދިގެން، ޖާމިނުވުންތަކެއް ދެވިގެން، މި 25 އަހަރަށް އިނގޭތޯ. އޭގެ ބޭނުމަކީ ކައުންސިލްތަކުން ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތަކަށް އިތުރު މި ބާރުވެރިކަމެއް ހޯދަން. މީގެ އިތުރުން ހަމަ ކައުންސިލްތަކަށް ބައެއް ޕްރޮޕަޓީސް ވެސް އެބަ ހަވާލު ކުރައްވާ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން 27 ފެރީ ޓާމިނަލް މިހާރު ކައުންސިލްތަކާ ވާނީ ހަވާލު ކުރައްވާފަ އިނގޭތޯ. އެއީ ހއ. ހދ. ށ. ތިން އަތޮޅު ގާއިމްކުރެވިފަ ހުރި ފެރީ ޓާމިނަލް. މިވެސް ހަމަ ކައުންސިލަށް މި ރައްޔިތުންނަށް އެ ޚިދުމަތް ފޯރުކޮށްދީ އަދި ކޮންމެ ރަށެއްގެ މި އިޤްތިޞާދީ ހަރަކާތް ހިންގައިގެން ކައުންސިލްތަކަށް އިޤްތިޞާދީ ބާރުވެރިކަމެއް، ރައްޔިތުންނަށް މާލީ އިތުރު ފުރުޞަތުތަކެއް ތަނަވަސްކޮށްދިނުމަށް ކުރެވޭ ކަންކަން. އެހެންވީމަ، މި ހަމައެކަނި މި އަނެއް ނިޒާމު ތަރައްގީ ކުރުމުގެ އިތުރަށް އިންތިޒާމީ ކަންކަން ވެސް ކައުންސިލްތަކަށް ފުރިހަމަ ކޮށްދިނުން މީގެ ތެރޭ އެބަ ހިމެނޭ އިނގޭތޯ ފަޅުރަށުގެ އިތުރުން. އަދި އޭގެ އިތުރުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަމެއް ދެއްވާ ވަރަށް ގިނަ ރަށްރަށުގެ އިހްތިޞާޞަށް ކައިރިކުރި ރަށްތައް ލާ ދެއްވާފި އިނގޭތޯ. އަދި ފަޅުތައް މި ދެއްވާފި. މީގެ އިތުރުން މި އިހްތިޞާޞް ތެރެއިން މީ ކުރިން ދައުލަތުގެ ބޭނުމަށް ނެގިފަ ހުރި ބައެއް ބިންތައް އަނބުރާ އިއާދަ ކޮށްދެއްވާފި. އެހެންވީމަ މީ މުޅި ނިޒާމުގެ މަންފާއަށްޓަކާ އަސްލުގަ ކުރެވޭ ވަރަށް މުހިއްމު ކަންތައް. މީ އަޅުގަނޑު މި ޕްރޮގްރާމް މިއަދު ފާހަގަކޮށްލި މި ތިން ކަމަކީ ވަރަށް ޚާއްޞަ ތިން ކަންތައް. ލާމަރުކަޒީ ނިޒާމުގެ ފާއިތުވި ދިގު 15 އަހަރުގެ ތެރޭގަ ނުކުރެވި ހުރި ކަންތައް ކައުންސިލް އިދާރާތައް ބިނާކުރުން، މާލީ ވަސީލަތްތަކަށްޓަކާ ބޭނުންކުރަން މި ފަޅުރަށެއް ދިނުން، އަދި ދައުލަތުން ކުރީއްސުރެ ގާއިމްކުރެވިފަ ހުރި ބައެއް ކަހަލަ ހަރު މުދާ ބިން ކައުންސިލްތަކަށް އަނބުރާ އިއާދަކޮށްދީ، ކައުންސިލްތަކުގެ ބާރުވެރިކަމުގެ ތެރެއިން ދައުލަތުގެ އެހީތެރިކަމާއެކީގަ ތަރައްގީ ކުރެވޭނެ މަގު ތަނަވަސްކޮށްދިނުން. މީ ލާމަރުކަޒީ ނިޒާމުގެ ދިގު ތާރީހުގަ ދައުލަތަކުން ޕްރޮޖެކްޓް ކުރެވިގެން ކުރެވިފަ ހުރި ކަންކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންނަމަވެސް ދުރާލާ ރޭވިގެން މަޝްރޫއުތައް އެކުލަވާލެވިގެން ދައުލަތުގެ ބަޖެޓަށް ނިޒާމީ ބަޖެޓުގެ ތެރެއިންނާ އަދި ނިޒާމީ ގޮތެއްގަ ކައުންސިލްތަކަށް ދައުލަތުގެ ފަރާތުން ބާރުވެރިކަން ހޯދައިދިނުމަށްޓަކާ ކުރެވުނު މުހިއްމު ކަންތައްތައް މީ އިނގޭތޯ. އަދި ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން ވުޒާރާގެ ދާއިރާ ތެރޭ ކުރެވުނު އެބަދޭ. މިކަހަލަ ކުރު ވަގުތުކޮޅެއް ތެރޭ ނުވެއް ދެއްކޭނެ ދެއްތޯ އެކަހަލަ ދިގު ވާހަކަތަކެއް. އާދެ، ރަފީޤް، މި ނިންމާލުމުގެ ގޮތުން ހަމަ މި އެކަމާ ހަމަ ކޮބާތޯ ތިބޭފުޅުންގެ؟ އާދެ، މި އެ ވިދާޅުވި ކަންތައް އިތުރުން ލާމަރުކަޒީ ނިޒާމުގެ އެންމެ މުހިއްމު އެއްބައި ދެއްތޯ ވިމެންސް ޑިވެލޮޕްމަންޓް ކޮމިޓީތަކުން މި ހަރަކާތްތެރިވާ ވުން. ދެން އެނގިވަޑައިގަންނަވާނެ ކުރިން މި ތިއްބެވި ވަގުތީ މި އަނެއްހެން ޕާޓް ޓައިމް މަސައްކަތެއް ގޮތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އެހެންނަމަވެސް މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ވަޑައިގެން އެ ލިބިވަޑައިގެންނެވި ފީޑްބެކް މި ގުޅިގެން ނިންމަވާފަ އޮތީ ދެއްތޯ މި ފުލް ޓައިމްކޮށް މި އަންނަ ދައުރުގަ މި އަނެއް މި ވިމެންސް ޑިވެލޮޕްމަންޓް ކޮމިޓީގެ ރައީސް ވެސް ހަމަޖައްސަވާ. އެގޮތުން ދެން މި ހުރިހާ ރަށެއްގަވެސް މި ކޮމިޓީގެ ތިއްބަވާ ރައީސުންނަކީ ވެސް ފުލް ޓައިމް ބޭފުޅުންނަށް ވެގެންދާނެ. އަދި އޭގެ އިތުރުން މި އަނެއް ބްލޮކް ގްރާންޓް ކުރިން އޮންނާނީ 5% ޑަބްލިއުޑީސީ. އެހެންނަމަވެސް މިހާރު 10%އަށް ބަދަލުވެގެން އެދި. އެހެންވީމަ އެބޭފުޅުން ކުރައްވަންޖެހޭ މަސައްކަތަށް ވެސް ވަރަށް ބޮޑަށް އިތުރު ފަހިކަން ލިބި ދެއްތޯ ޕްރޮގްރާމްތައް ހިންގެވޭނެ. އޭގެ ނަތީޖާއެއް ގޮތުން ހަމަ ވަރަށް ގިނަ މި ހަރަކާތްތައް އެބޭފުޅުންނަށް ހިންގެވީމަ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޭގެ މި އިތުރު ތަނަވަސްކަން އިތުރުވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް މިކޮޅަށް ވަޑައި އަޅުމެންނަށް ތި މައުލޫމާތު ހިއްސާކޮށްލަދެއްވީ. ދެން އަޅުގަނޑުވެސް އުއްމީދަކީ ހަމަ މި ތި ދެންނެވި ފަދައިން ހަމަ ކުރިއަށް މިއޮތް ދުވަސްތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ ސިޔާސަތުތަކާ އެއްގޮތަށް ހަމަ ހުރިހާ ކަމެއް ކުރިއަށް ދިއުން.